음.. 너무 잘하려고.. 아..아구 안녕하세요 너무 오래 기다려서 미안해요 매니저가 팀앱을 키고 왔는데 팀앱 주소랑 달라가지고 갔다 다시 왔어요 아무튼 잘 어울리나요? 거울을 볼 때마다 깜짝깜짝 놀라더라고요 너무 고맙고요 너무 추울 줄 알았는데 너무 더워가지고 너무 당황스럽네요 너무 고맙고 건강하게 잘 다녀올게요 안 울어요 너무 고맙습니다 그게 아니라 앞이 안 보여요 안 울어요 안 울어요 아니 아니 아니요 괜찮아요 아니 안 울어요 아무튼 너무너무 고맙고 잘 다녀오도록 하겠습니다 너무 고마워요 고맙습니다 너무 고맙고 그럼요 약속대로 제가 목소리는 건강히 잘 지켜서 나올게요 네 아 고마워요 우리 다같이 사진 한 방 찍을까요? 네 누가 좀 찍어줘요 너무 멋있다 진짜 잘생겼어요 잘생겼어요 잠시만요 그럼 오빠 오려도 안 될까요? 아이고 여기 여기 이렇게 스케어 여기 여기 스케어 여기 여기 고맙고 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 고맙습니다. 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 아 네 두성 이쁘다는 말 많이 들었습니다. 아이 고마워요. 여러분들 편안하게 그냥 각자 생활하시다 보면 제가 몇 시 나올 거예요. 고맙습니다. 다녀올게요. 안녕. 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 건강히 잘 다녀오도록 하겠습니다. 너무 잘 감사드립니다. 다리 타하지 마세요. 멀리까지 와주시는 너무 감사드립니다. 다리 타하지 마세요. 식식하게 목소리 지켜가며 잘 하고 오도록 하겠습니다. 감사합니다. 잘 다녀오겠습니다. 노란척고 눈물 이 다음 영상에서 만나요.